ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ ศิลโชโต ขอโอกาสคณะสงฆ์นะ ขอเจริญพรนะ ญาติโยมนะ ทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 30 มีนาคมนะ 2569 นะ ฟังธรรมะนะ เพื่อจะทำความเข้าใจธรรมะเนาะ รับนะ พิจารณานะ เพื่อจะได้นำมานะ ปฏิบัตินะ เข้าใจแล้วจึงจะปฏิบัติได้นะ คำว่าเข้าใจก็บ่ได้ปฏิบัตินะ เข้าใจแล้วบางทีก็ปฏิบัติบ่ได้ก็มีนะ ก็แล้วแต่เหตุปัจจัยนะ ในเรื่องความเข้าใจนี่บางทีบางคนก็เข้าใจอยู่ แต่ว่าก็ปฏิบัติบ่ได้นะ ปฏิบัติได้ยาก ปฏิบัติได้ช้า นั่นบ่ เพราะว่าแค่ความเข้าใจอย่างเดียวมันก็ยังนะ ต้องอาศัยการฝึกการหัดนะ การเจริญอินทรีย์บารมีนะ การภาวนาเนี่ยนะ เข้าใจก็เรียกว่าเกิดปัญญา เกิดสัมมาทิฏฐิ พอเข้าใจก็มีปัญญาสัมมาทิฏฐิแล้ว คันสติหน่อยก็บ่ได้ปฏิบัติอีกนะ สมาธิบ่มีก็บ่ได้ปฏิบัตินะ คันสติบ่มีน่ะ มันบ่ได้ปฏิบัติไง ไอ้สมาธิเนี่ยมันบ่ได้ยากหรอกนะ คันเฮาฝึกสติบ่อยๆ เดี๋ยวมันก็มีสมาธิ คันเข้าใจแล้วนะ แต่ปัญหาคือนะ คนที่เข้าใจแล้วบ่ค่อยฝึกสติ บ่ค่อยมีสติในการนะ จะปฏิบัตินะ บ่น้อมใจนะ บ่น้อมใจปฏิบัติ คำว่าสติในที่นี้หมายถึงสติที่มันอยู่นำธรรม อยู่กับธรรมะที่ตัวเองเข้าใจนะ บ่แม่นสติอย่างอื่นเลย สติอย่างอื่นนะมันก็เป็นสติอยู่นะ สติทั่วๆ ไป ขับรถก็ต้องมีสติ เห็นบ่นะ เฮ็ดกับข้าว เฮ็ดอาหารก็ต้องมีสตินะ ยิ่งใช้ของมีคม ใช้มีด ใช้อย่างที่มันนะ ต้องระมัดระวังอะ ต้องมีสติ ก็ต้องมีสติทุกอย่างนะ เฮ็ดหยังก็ต้องมีสตินะ ขนาดกินนี่ต้องมีสติเลย ยิ่งกินนะ กินปลานะ มันมีก้างนี่ต้องระมัดระวังไง โอ้ บ่มีสติก้างคาคอนะ มัวแต่กินแซ่บหลาย เผลอลืมบ่เบิ่งนะ มันก็พลาดได้นะ แม้แต่สวดมนต์ก็ต้องมีสติ เห็นบ่นะ สวดมนต์ก็มีสติ นั่งสมาธิ เดินไปเดินมาก็มีสติ เดินบ่มีสติก็เดี๋ยวก็เดินชนต้นไม้อีก อันนี้ก็มีสติ เรียกว่ามีสติคือกัน แต่ว่าไอ้ความแตกต่างกันหมายถึงว่านะ มีสติอยู่กับธรรมะ ธรรมะที่เฮาเข้าใจ ธรรมะที่เรียกว่าสัมมาทิฏฐินะ ความเข้าใจที่เฮาได้แล้วนะ แต่ความเข้าใจมันก็เลยสำคัญ มันขาดบ่ได้นะ องค์ภาวนานี่ขาดนะ ขาดสัมมาสติ สัมมาสมาธินะ แม้แต่ตัวสัมมาทิฏฐิมันขาดสามอย่างนี้บ่ได้นะ องค์ภาวนานะ สติ สมาธิ ปัญญา ขาดบ่ได้เลยนะ ทิ้งบ่ได้ คันมีสามอย่างนี่นะ ไปหอบอันอื่นมาเบิดนะ ไปหอบเอาอย่างอื่นมาเบิดอะ มันก็แปลกเหมือนกันนะ สามอย่างนี่มันมีพลังหลายนะ มันไปหอบเอาอย่างอื่นมานะ หอบศรัทธา หอบความเพียร หอบนะ คันแม่นมรรค เอาซั่นก็กวาดออกมาเรียบอะนะ มรรคทั้งแปดนี่ก็มานำกันนะ คันสามอย่างนี้มา สัมมาสติ สัมมาสมาธิ สัมมาทิฏฐินะ ได้สัมมาทิฏฐิแล้ว สัมมาอื่นๆ ก็ตามมาเองนะ คันเฮาเข้าใจได้นะ สัมมาต่างๆ นะ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโวนะ มันมานำกันหมดนะ มันถูกสามอย่างนี่ลากมานะ ถูกสามอย่างนี่ลากนะ ลากจูงมา เดี๋ยวก็เข้าใจเองนะ ถ้าเฮาภาวนาไป ภาวนาไป ทำไมเวลาครูบาอาจารย์เพิ่นเว้า เพิ่นถึงเน้นแค่สามข้อไง สติ สมาธิ ปัญญานะ เน้นอยู่สามอย่างนะ เพราะว่าถ้ามันเกิดสามอย่างนี้ได้นะ เดี๋ยวมันจะไปดึงอย่างอื่นมาประชุมกันเองนะ เดี๋ยวมันประชุมกันเองเนี่ย มันจะเกิดมรรคสมังคีเองนะ มรรคมันจะประชุมกันนะ พอมันประชุมกันแล้ว มันก็จะค่อยนะ เรียกว่าแก่ขึ้นเรื่อยๆ สูงขึ้นเรื่อยๆ ดีขึ้นเรื่อยๆ นะ เพราะมันประชุมกันได้ โดยอาศัยนี่แหละ สามอย่าง สติ สมาธิ ปัญญา คือสติมันขาดบ่ได้อะ ขาดสติตอนใดมันนะ การปฏิบัติก็บ่เกิด นั่นก็เลยจำเป็นในการฝึกสติ เพราะว่าสติมันจะอุปการะเฮามากที่สุดนะ นะ การมาเฮ็ด เฮ็ดหยังก็เลยต้องแบบ ให้ตั้งสติเลยนะ ให้มีสติเลยนะ เฮ็ดหยังนะ มีสตินะ เพิ่นก็เลยบางทีเพิ่นก็เน้นแต่ เน้นคำว่าสติหลายนะ บางวัดครูบาอาจารย์เพิ่นก็เลยเน้นฝึกสตินะ ยุบหนอพองหนอ พุทโธ พุทโธนี่ก็เน้นสตินะ นะ อย่าคิดว่าพุทโธเน้นสมาธิอย่างเดียวนะ พุทโธนี่เน้นสตินะ คันบ่มีสติมันพุทโธบ่ได้นะ หายใจเข้าพุท เนี่ย ให้มีสติ มีสติพุท หายใจออกโธ มีสติว่าโธ แม่นบ่ พอเฮ็ดสติมันเข้มเข้า เข้มเข้า พุทโธเข้า พุทโธเข้า กลายเป็นสมาธิตั้งมั่นเลยนะ ตั้งมั่น พุทโธ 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 สมาธิตามมาเลย คือเอาสตินำก่อนน่ะ เดี๋ยวสมาธิก็ตามมาเองนะ ทุกอย่างมันต้องเอาสตินำก่อน นั่นก็เลยกลายเป็นว่านะ กลายเป็นว่าการฝึกสติก็เลยสำคัญ แต่คนที่ฝึกพุทโธอะนะ ถ้ายังบ่มีสัมมาทิฏฐิ มันก็จะกลายเป็นว่าสตินั่นก็เป็นแค่สติสามัญสตินะ เป็นสามัญสติ เป็นสติทั่วๆ ไปอะนะ เอามาไว้ถ้าฝึก ให้รู้ ระลึกรู้ซื่อ ให้ระลึกรู้โตซื่อนะ การปฏิบัติธรรมนะ เพื่อมรรคผลนิพพาน เพื่อความพ้นทุกข์ก็ยังบ่ได้นะ มันก็จะเฮ็ดให้เฮายังเป็นทุกข์อยู่นะ ยังเป็นทุกข์อะนะ ชีวิตมันก็ยังมีปัญหาอยู่นะ มันก็ยังสับสนสงสัย มันมีความสับสนสงสัยนะ มันก็นะ อยากจะปฏิบัติธรรมแม่นบ่ นี่คือคันบ่เกิดสัมมาทิฏฐินี่ เฮาสิอยากปฏิบัติธรรมเด้นะ เฮาสิอยากปฏิบัติธรรม เป็นหยังเฮาคืออยากปฏิบัติธรรม อ้าว สัมมาทิฏฐิเฮาบ่เกิด มันก็เลยเหลือความเป็นเฮาไง มันเลยมีความเป็นเฮาอะนะ มันมีความเป็นเฮาเนี่ย ร่างกายกับจิตใจนี่มีความเป็นเฮานะ เพราะว่าสัมมาทิฏฐิบ่เกิดนะ แต่ถ้าเฮาสัมมาทิฏฐิเฮาเกิด มันสิบ่ได้ปฏิบัติธรรมหยังดอก มันสิบ่มีผู้ปฏิบัติหยัง เพราะร่างกายกับจิตใจน่ะนะ มันบ่เป็นเฮาไงนะ มันบ่ได้เป็นเฮา ร่างกายจิตใจนี่บ่ได้เป็นเฮานะ ร่างกายจิตใจนี่มันเป็นขันธ์ เห็นบ่ ขันธ์น่ะมันบ่ได้เป็นตัวตน เฮาสิเข้าใจ ถ้าเฮาได้สัมมาทิฏฐิ คือเฮาจะมองไงว่า อ๋อ ไอ้กายกับใจนี่มันคือขันธ์เนาะนะ ขันธ์ทั้งห้านะ มันมีความรู้สึกนะ มันมีรูปหนึ่งอะ มันมีรูปนะ มีความรู้สึกเป็นสุขเป็นทุกข์นะ มีความจำได้หมายรู้นะ เรียกว่าสัญญานะ มีความคิดนึกปรุงแต่ง เรียกว่าสังขารนะ มีความระลึกรู้ เรียกว่าวิญญาณ เห็นบ่ นั่น กายกับใจนี่มันก็เลยเป็นขันธ์ห้านะ กายกับใจนี่ กายคือรูป รูปคือกาย กายคือรูป นี่มันขันธ์หนึ่งคือรูปนะ ทีนี้เวทนา ก็คือความรู้สึกเป็นสุขเป็นทุกข์ คือเวทนาไงนะ ความรู้สึกเป็นสุขเป็นทุกข์นี่คือเวทนานะ ความจำได้หมายรู้ก็เป็นสัญญานะ ความคิดนึกปรุงแต่งนะ ก็เป็นสังขารนะ ตัวรู้ระลึกรู้อยู่นี่ มันก็เป็นวิญญาณนะ เห็นบ่ มันอยู่ อันนี้คือใจนะเนี่ยนะ กายหนึ่งคือรูป ใจมีสี่นะ ใจมีสี่คือเวทนา สัญญา สังขาร วิญญาณนะ บางทีก็เรียกว่ารูปกับนามนะ เพราะว่าใจมันเป็นนามธรรม มันมองบ่เห็นนะ นะ มันเป็นอนัตตาไงนะ มันเป็นอนัตตา เฮาเข้าใจมันเป็นแบบว่ามันเป็นอนัตตา เข้าใจว่าเป็นแบบนี้แล้ว มันก็เลยบ่ได้เป็นตัวตนนะ ก็เลยบ่ได้เป็นเฮา เฮาก็เลยบ่คิดว่าเฮาจะปฏิบัตินะ ก็เลยบ่ มันจะบ่มีความเป็นเฮาอยู่ในขันธ์นะ นะ บ่มีผู้ใดบรรลุอิหยังนะ บ่มีผู้ใดปฏิบัติอิหยังนะ ถ้าเฮาเข้าใจไอ้ตัวสัมมาทิฏฐิอะ มันจะเหลือแค่เฉพาะขันธ์ห้าที่มันเป็นก้อนทุกข์แค่นั้นเองนะ ก็จะอยู่บริหารก้อนทุกข์ สงเคราะห์ก้อนทุกข์ไปนะ เป็นหยังคือว่าขันธ์ห้ามันเป็นทุกข์ เป็นก้อนทุกข์ เอา ก็เวลาเฮาสวดเนี่ยนะ เวลาเฮาสวดเฮาก็บอกอยู่ว่าขันธ์เป็นทุกข์นะ รูปเป็นทุกข์ อันนั้นบ่ เวทนาเป็นทุกข์ สัญญาเป็นทุกข์ สังขารเป็นทุกข์นะ วิญญาณเป็นทุกข์นะ ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์ ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์นะ ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์นะ แผ่นเสียงบ่สะดุดนั่นนี่นะ ซ้ำซื่อ ย้ำซื่อว่าเป็นหยังคือว่ามันเหลือแต่ก้อนทุกข์นะ เอา ก็มันเป็นขันธ์ห้า เป็นก้อนทุกข์ ขันธ์ห้าก็คือ กายกับใจนี่ไง มันก็เลยเหลือแต่ก้อนทุกข์นะ ในขณะนี้มันก็มีแต่ตัวนะ มีก้อนทุกข์ที่จะต้องนะ ดูแลมันนะ ต้องนะ เป็นภาระของเฮา เฮาต้องบริหารมันเนี่ย มันมีภาระ แต่ละคนมีก้อนทุกข์ มีภาระ มีขันธ์ห้านะ จะต้องดูแล แล้วขันธ์ห้านี่บ่ได้เป็นหยังดอกนะ อย่าคิดว่ามันเป็นเนี่ย คันเฮาคิดว่ามันเป็นก็แสดงว่าเฮาบ่เข้าใจธรรมะนะ คันเฮาบ่เข้าใจธรรมะเนี่ย มันก็จะบ่ได้ปฏิบัติธรรมะนะ มันก็สิมีตัวตนอยู่ในขันธ์ มีความเป็นเฮา นี่คือบ่ได้ปฏิบัติธรรม คนใดที่เพิ่นบอกว่าเพิ่นปฏิบัติธรรม เพิ่นเฮ็ดแบบนั้นแบบนี้นะ เพิ่นอยากเป็นพระอรหันต์ เพิ่นอยากเป็นโสดาบัน เพิ่นอยากบรรลุธรรมจั่งซั้นจั่งซี้ อันนั้นคือเพิ่นยังบ่เข้าใจไงนะ เพิ่นบ่รู้ เพิ่นบ่ได้ ยังบ่เกิดสัมมาทิฏฐิ มันก็เลย ความเป็นน่ะ มันก็เลยหลอกหลอนเฮา เฮาอยาก เฮาอยากนะ เฮาอยากปฏิบัติธรรม เฮาอยากพ้นทุกข์ เฮาบ่อยากมาเกิดอีก เฮาบ่อยากเวียนว่ายตายเกิด เฮาจั่งซั้น เฮาจั่งซี้ เรียกว่ามันมีความเป็นเฮาอะนะ มันมีความเป็นเฮา มันบ่ละความเป็นเฮาเว้ย อันนี้คือยังบ่เข้าใจธรรมะ มันก็เลยกลายเป็นว่า จะเอาตัวตนเนี่ยมาเฮ็ด เฮ็ดนั่นเฮ็ดนี่นะ เหมือนมันมีหยังรอเฮาอยู่ เห็นบ่ เฮาจะต้องปฏิบัติแบบนั้น เฮาจะต้องสวดมนต์ เฮาจะต้องบวช เฮาจะต้องสมาทานศีล เฮาจะต้องมาวัดนะ มาเฮ็ดแบบนั้นแบบนี้ แต่บ่ละความเป็นเฮาเด้นะ บ่ละความเป็นเฮา บ่เอาความเป็นเฮาออกนะ เรียกว่าหลงขันธ์น่ะ หลงยึดมั่นในอุปาทานขันธ์ทั้งห้าเนี่ยนะ บ่ละอุปาทานขันธ์นะ การปฏิบัติคือการละขันธ์นะ ละความยึดมั่นขันธ์ที่มันเป็นตัวตนอยู่เนี่ยนะ การละนี่คือการนะ เอากิเลสความโง่หลงออกนะ เอาอวิชชาออก เอาความบ่รู้ออก เนี่ย ทำความรู้ความเห็นให้แจ้งนะ ทำนิพพานให้แจ้งนะ มันต้องเข้าใจนะว่าทำนิพพานให้แจ้ง คือทำความเห็นเนี่ยให้มันแจ้งนะ แจ้งในขันธ์ทั้งห้าเนี่ยนะ ค่อยละไป มันยังบ่ได้ง่ายๆดอกนะ อย่าคิดว่าเฮาเข้าใจแล้วมันก็จะละได้เลย มันบ่ได้ง่ายๆ แต่มันก็เฮ็ดได้อยู่ ไอ้กิเลสมันบ่ยอมไงนะ กิเลสมันบ่ยอมให้ละนะ ได้ง่ายๆ แต่เฮาก็พยายามเอาชนะกิเลส มันว่าเป็น เฮาก็ว่าบ่เป็นนะ มันว่าเป็นเนาะ บ่เป็น เถียงกันอยู่นี่ล่ะ มันบอก กูอยาก กูอยากไปเด้ กูอยากได้เด้ นะ กูซังมันเด้ กูฮักมันเด้ นะ กูจั่งซั้นเด้ กูจั่งซี้เด้ นะ มันมีกู เห็นบ่ นะ กูจะปฏิบัติธรรมเด้ กูอยากบรรลุธรรมเด้ โอ้ กูรู้เด้นี่ กูเข้าใจแล้ว ผิดหมดนะ เฮาต้องด่ามันนะ มึงยังโง่ มันบ่มีกู อันนี้เทศน์เด้นี่ อีหลีนะ ความจริงมันเป็นแบบนั้นจริงๆนะ มึงยังโง่ ว่าซั่น มันบ่มีกู ขันธ์ห้ามันบ่ได้เป็นตัวตน มึงสิเอากูมาใส่ มึงเบิ่งดีๆนะ ขันธ์ห้านี่นั่งเทอเรออยู่นี่ มันบ่มีอิหยังอยู่ในขันธ์ห้า มึงสิดิ้นรนไปไสนี่นะ มึงสิอยากเป็นอิหยัง ว่าซั่นนะ นี่มันเรียกว่าลับนะ ลับปัญญาไง เอาเฮ็ดให้ปัญญามัน เรียกว่าไปกับคำสอนพระพุทธเจ้าเลย น้อมใจไปหาพระพุทธเจ้าไง เพิ่นว่าขันธ์ห้าเป็นอนัตตา ก็คืออนัตตา หมอบกราบคารวะราบคาบนะ บ่เถียงเนี่ย ว่าแม่นไปเถียง สิเอามัน เพิ่นบอกว่าขันธ์ห้าเป็นอนัตตานะ รูปนามเป็นอนัตตา กายกับใจนี่มันบ่เป็นตัวตนนะ มันเป็นอนัตตานั่นนะ บ่แม่นตัวตน บ่แม่นเฮา ว่าซั่น ไอ้เฮามันลื่นไง ทิฏฐิมานะ ถือตัวถือตน บ่เชื่อคำสอนของพระพุทธเจ้า เห็นบ่ ดื้อดันทุรังบางทีนะ มันบ่แม่นคำด่านะ มันเป็นความจริง ครูบาจะบอกให้นะ มันเป็นความจริง เฮาลองพิจารณาดีๆ ไอ้เฮานี่มันดื้อดันทุรังไง เฮาอยากจะให้มันเป็นไง ทั้งที่พระพุทธเจ้ามันก็บอกไว้แล้วว่ามันบ่เป็นนะ ขันธ์ห้าบ่ได้เป็นหยัง แล้วมันจะเอาให้กูไปใส่อะ ให้มีกูมาเฮ็ดหยังอะ มันบ่ได้เป็นหยังอะ มันบ่ได้เป็นตัวเป็นตนหยังนะ แต่ปัญหาคือขันธ์ห้ามันยังบ่ตายแค่นั้นเองนะ คนเกิดมาเนี่ย ไอ้มีขันธ์ห้าซุคนนั่นวะ แล้วไอ้ขันธ์ห้านี่ มันมีกิเลสมานี่ มันก็บ่ได้สงเคราะห์ขันธ์ซื่อๆเด้ มันเอาขันธ์นี่ไปตามล่าหาเหยื่อมาสนองกิเลสตัณหา ไอ้ที่มันด่ากัน ที่มันทะเลาะกัน ที่มันรบกัน ที่มันนะ หลายๆ อย่างอะ วุ่นวายซุมื้อนี้ มันคด มันโกง มันต้ม มันตั๋ว มันหลอกลวงนะ มันบังคับขู่เข็ญกันนะ มันบ่ไว้หน้านะ ลูกเต้ามันก็โกงพ่อโกงแม่ได้อะ เห็นอยู่บ่ มันบ่ได้สนเด้ นะ ญาติพี่น้องอะนะ มันมีเรื่องกันอยู่ซุมื้อนี้ ก็เพราะว่าไอ้กิเลสตัณหามันหลงขันธ์ห้าไงนะ สิไปเบิ่ง สิไปเอาความปลอดภัยนำไผได้ซุมื้อนี้ หาความยุติธรรมกับไผนะ กับศาลใด ตุลาการใด กับนายพลนายพันใด สิไปหาได้นะ คันมันหลงขันธ์ห้าแล้วนะ ไอ้กิเลสตัณหาเนี่ย มันเห็นแก่ตัวเนี่ย เจ้าบ่มีเงินเขาสิเว้านำดีอยู่บ่นะ คันเฮ็ดนะ ถูกเฮ็ดผิด บางทีเฮ็ดถูกมันก็ว่าผิด เฮ็ดผิดมันก็ว่าถูกอะ เพราะว่ากิเลสตัณหาไง มีเงินให้กูบ่ มึงเฮ็ดผิด กูก็จะ บ่ต้องผิด ก็บ่ผิดก็ได้ กูเปลี่ยนให้ผิดกับถูกมันโลกสมมุติไงนะ เอาเงินเป็นใหญ่ เอากิเลสตัณหาเป็นใหญ่ไง คันมึงบ่มีเงินนะ มึงเฮ็ดถูกปานใด กูสิให้มึงผิดเนี่ย กูสิยัดเยียดข้อหาให้มึงเนี่ยนะ บางคนมันเป็นแบบนั้นไง เพราะว่าศีลธรรมมันบ่มีนะ คุณธรรม ศีลธรรมบ่มี แล้วกิเลสตัณหามันหนาน่ะนะ บ่เลือก อย่าไปเว้าให้แต่นายพลนายพันก็บ่ได้นะ พระเฮานี่ ใหญ่ๆ พระน้อยพระใหญ่นี่มันคือกันเบิดนั่นแหละนะ ว่านะ เจ้าคุณ ว่าเณรน้อย บ่ลื่นกันเด้ ในเรื่องกิเลสนะ มันเป็นความจริงจริงๆ นะ ไอ้เรื่องกิเลสนี่มันนะ คันมันสิงหัวใจผู้ใดแล้วนะ บ่ว่าเฮาบ่ว่าเพิ่นนะ คันมันได้เข้าสิงแล้วนะ แนวใดมันสิได้ มันก็เอาอย่างเดียวอะ มันสนองกิเลสตัณหาได้ไง มันอยากได้ บ่เลือกหรอกนะ บ่ต้องไปว่าไผทั้งนั้นน่ะ นั่นบ่นะ มันสิงไผ มันก็ ผู้นั้นก็เฮ็ดบ่ดีอะนะ ความโลภมันครอบงำไง มันปิดบังอะ ลูกมันสำก็สิฆ่าพ่อฆ่าแม่ได้บ่ มันสิโกงพ่อโกงแม่ได้บ่ มันสิเบียดเบียนกันได้บ่ ญาติพี่น้อง แม่นบ่ เกิดร่วมท้องสายเลือดเดียวกันนะ มันก็นะ ฆ่ากันได้ เขาออกข่าวนี่ เมียจ้างคนมายิงผัวตาย มันโดน มันกับผัวจ้างคนไปยิงลูกยิงเมียตาย ฆ่าตัวตาย ไม่ต้องอิหยัง โอ้ย สารพัดนะ ไอ้กิเลสไง คนฆ่าตัวตายอยู่ทุกมื้อนี้ กิเลสตัณหานี่มัน โอ้ มันสุดยอดอีหลีนะ มาเบิ่งแล้ว สัตว์โลกนี่มัน แต่กี้ได้ยินแต่หลวงตามหาบัวมันเทศน์ โอ้ กิเลสมันเทิงเทศน์เทิงจ่มนะ ว่าให้กิเลสมันย่ำยีสัตว์โลก ให้เฮาฟังแล้วก็ซื่อๆ หรอก แต่ก่อน เอ้า มันบ่มีศรัทธาเท่าใดนะ จะบอกว่าบ่มีศรัทธาเท่าใดก็บ่แม่น มันบ่มีศรัทธาเลยอะ ได้ยินแต่หลวงตามันเทศน์ว่า โอ้ย กิเลส มันเทศน์ไป มันก็สูนเนาะ มันก็สูนให้กิเลสนะ บ่ได้สูนให้คนเนี่ยนะ มันเทศน์แล้วก็หมั่นใส่กิเลสนะ มันเฮ็ดให้โลกวุ่นวายเดือดร้อนไงนะ มันเฮ็ดให้คนเบียดเบียนกันนะ นะ ก็เลยได้ยินเพิ่นเทศน์นะ อยู่ใน เห็นบางทีเขาถ่ายวิดีโอเพิ่นไว้ จริงจังอีหลีเพิ่นเทศน์ เวลาเพิ่นเทศน์นะ แทนที่เว้าเรื่องกิเลสแล้วมันนี่ พออยากเต้นข่มคอลงพุ้นนะ มันโมโหนะ โมโหให้กิเลสเนี่ย บ่ได้โมโหให้คน ไอ้คนบ่รู้เรื่องหยังดอกนะ กิเลสมันครอบงำมันนะ ไอ้ยศตำแหน่ง มันก็คนละอย่างไง ไอ้กิเลสมันก็อาศัยยศตำแหน่ง คันมียศมีตำแหน่งนะ มีอิทธิพลนะ เรียกว่า มันก็อาศัยอิทธิพลไง กูเป็นพระใหญ่เด้ มึงพระน้อย มึงแม่ยาเด้ มึงอย่ามายุ่งกูเด้ เดี๋ยวมึงโดนเด้ เห็นบ่ พระใหญ่ก็ขู่พระน้อยไง นายพลนายพันก็ขู่จ่าขู่ดาบนะ จ่ากับดาบก็มาขู่พ่อใหญ่แม่ใหญ่ ยายเฒ่าๆ นะ เข้าป่าเก็บเห็ดเนี่ย บ่รู้เรื่องหยังนะ กูสิได้ กูสิได้นะ กิเลสตัณหานี่ โอ้ มันพิลึกกึกกือนะ วุ่นวายอีหลี ไอ้เรื่องกิเลสตัณหานะ เว้ามาแล้วก็จักสิว่าจั่งใดเนาะ แต่มันบ่เข้าใจนี่ล่ะนะ คนเฮามันเข้าใจยาก ไอ้เรื่องธรรมะ ผู้ใดมาก็คิดมา มันจะตัวกูอะ กูอยาก เขามาวัดนะ ก็เอากูมานำ กูอยากแบบนั้น กูอยากแบบนี้ วัดนี้สนองกิเลสตัณหากูบ่ได้ กูบ่อยู่ วัดนั้นก็สนองกิเลสตัณหากูบ่ได้ กูบ่อยู่ โอ้ วัดนี้สนองกิเลสตัณหากูได้ กูอยู่ เนาะ อยู่ตามกิเลสตัณหาไง นะ เหมือนมันได้หยังไง กูได้ กูพอใจไง กูจั่งอยู่ได้ นะ ถ้ากูบ่พอใจ กูก็อยู่บ่ได้ กูก็เดือดร้อนนะ บ่ว่าไส บ่แม่นแต่วัดนะ ภายนอกนะ ในโลกสังคมซุมื้อนี้นะ ผู้ใดมันเลียแข้งเลียขาเป็น มันก็อยู่กันได้ ผู้ใดเลียแข้งเลียขาบ่เป็น ไปขัดผลประโยชน์กันเนี่ย มันก็ฆ่ากันตายนะ บ่เลือก เรื่องกิเลสตัณหานี่เป็นแบบนี้จริงๆ ของจริงมันอีหลีนะ โอ้ มันนะ พอมาเบิ่งนะ โอ้ มันในเรื่องของกิเลสนี่ เขาตั้งกระทรวงยุติธรรมขึ้นมานี่ จักมันยุติธรรมอยู่ตรงใด แล้วพวกอยู่ในกระทรวงบ่เห็นมีผู้ใดรู้จักธรรมะจักคน แม่นบ่ มีแต่ตัวตน มีแต่หนาๆ ทั้งนั้น มีแต่สิเอาแต่เงิน มีแต่สิโกงกัน อยู่ในสภานั่นก็ด่าแต่กัน บ่มีหยัง บ่มีหาความซื่อสัตย์อิหยังก็บ่ได้นะ บ่มีผู้ใดจริงใจนะ ต่อกันเนาะ มีแต่หวังสิได้นะ พรรคพวก เอาอย่างเดียว กอบโกยเนาะ กิเลสมัน คันมันใหญ่แล้ว มันบ่มีผู้ใดสิไปต่อต้านมันได้ เพิ่นถึงบ่นะ คนที่ปฏิบัติธรรมเพิ่นถึงบ่ไปยุ่งไง ยุ่งกับกิเลส มีแต่มีโทษอะนะ คำว่าอรหังคือผู้ไกลจากกิเลสนี่ บ่แม่นว่าตัวเพิ่นเป็นผู้มีกิเลสเนี่ย ไอ้ที่เพิ่นว่าไกลจากกิเลสนี่ มันไกลจากคนกิเลสหนาๆ นี่ ครูบาเบิ่งแล้ว ไอ้พวกหนาๆ นี่อย่ามาใกล้กูเด้อ ว่าซั่น เพิ่นสิว่าจั่งซี้ล่ะ อรหังเป็นผู้ไกลจากกิเลส เพราะพระอรหันต์เพิ่นเบิดกิเลสแล้ว เพิ่นบ่มีกิเลสไง ไอ้ส่วนไอ้ซุมกิเลสหนาๆ เนี่ยมันอยู่นำเพิ่นน่ะ เพิ่นแบบ โอ้ย บ่อยาก อยากอยู่ไกลๆ อะนะ มันบ่ปลอดภัยอะนะ กิเลสดีก็ยังไคอยู่ ไอ้กิเลสผู้ดีก็ยังไค ไอ้กิเลสผู้ร้ายนี่ติ มันนะ อยู่กันแล้วบ่ปลอดภัย มันมีปัญหา ก็เลย โอ้ย อย่ามาใกล้อะนะ อย่ามาใกล้กัน อยู่ไผอยู่มัน มันจั่งบ่เดือดร้อน เพิ่นก็สิว่าจั่งซั้นล่ะ เฮาบ่อยากไปใกล้ดอก ไอ้ซุมกิเลสหนา เนี่ย เรื่องแบบนี้มันนะ มันเป็นเรื่องที่นะ หลายคนเนาะ นะ หลายคนบ่ฮู้นะ หลายคนเนาะ ยังบ่มีการศึกษานะ ยังบ่มีการศึกษา ก็เลยบ่เข้าใจในเรื่องธรรมะ แต่ละคนมาวัดเนี่ย บ่ค่อยสนใจดอก ในเรื่องที่จะละตัวตน ละอุปาทานขันธ์เนี่ยนะ เขาบ่คิดว่าจะมาวัดนะ เพื่อมาละความโง่ออกจากเจ้าของนะ มีแต่จะเอาความโง่เพิ่ม มาหาเอากิเลสตัณหาเพิ่มนะ เพราะได้นั่นได้นี่ มันสนองตัณหาเจ้าของเพิ่มนะ บ่มีดอก ไปวัดใดเพิ่นเทศน์ธรรมะดับทุกข์ให้ฟัง ก็ปัดดากไวๆ บ่อยากฟัง หนี แม่นบ่ คันวัดใดบอกเลขบอกหวยนั่นไคแน่ วัดใดขลังๆ ไคแน่ ไปขอพรไคแน่นะ คันเอาเงินซื้อได้ไคแน่ คันให้มานั่งฟังเทศน์นี่ มันคือสิตายนี่เนี่ย มันออกฮ้อนออกรนนะ ส่ำผีปอบถืกไอ้ ถืกหยัง ถืกน้ำมนต์นะ เวลาให้มานั่งฟังเทศน์นี่ คือจั่งผีปอบมันถืกน้ำมนต์อยู่ คืออยู่ในหนังเห็นบ่ ซิดน้ำมนต์ใส่ มันก็สักงักๆๆๆ ควันขึ้นตวดๆ ฮ้อน โอ้ย สิตายแล้วซั่น สิออกจากร่างแล้ว เคยเห็นเขาเจ้าปราบปอบอะนะ เอาไม้หีบคีบมือไว้ ปอบมันก็ฮ้อง โอ้ย โอ้ย สิตายนะ เพิ่นเอาไม้หีบคีบในมือผีปอบไว้ มึงสิออกหรือบ่ออกนะ มึงบ่ออก เอาให้ตาย มันย้านมันตาย มันก็ออกไง คนถูกคีบเยี่ยวแตกนะ ปอบมันก็ออกหนี นะ เห็นบ่ ไอ้คนฟังเทศน์คือกันนี่นะ บางคนมาวัดให้ฟังเทศน์นี่นะ มันคือจั่งปอบถืกน้ำมนต์นะ ถืกไล่นะ พอได้ยินเสียงเทศน์มาบขึ้นมาว่าซั่น ไปว่าซั่น เก็บของกลับบ้านพุ้นว่า ไป หมดเวลาแล้วเด้เฮาว่าซั่น สวยแล้ว มันบ่มีเวลามานั่ง สิได้เมือเฮ็ดนั่นเฮ็ดนี่พุ้นว่า ส่ำนี้ก็พอแล้ว บ่มีทางละ สิมาเงี่ยงหูฟังนะ ถามว่า ยายอันนี้ฟังเทศน์บ่เจ้า โอ้ย ฟังอยู่นะ ฟังเทศน์หยังล่ะ อ๋อ เทศน์หลวงตาอันนั้นนะ เทศน์ตลกดี เพิ่นว่า ฟังวิทยุอยู่บ่เจ้า ฟังเทศน์ในวิทยุวัดป่าสังขุยบ่ ฟังอยู่ข้าน้อย ฟังตอนใด ฟังผู้ใดเทศน์ อ๋อ ฟังตั้งแต่ตี 4 ครึ่งพุ้นเด้ ว่าซั่น ฟังผู้ใดเทศน์แต่ตี 4 ครึ่งนะ โอ้ย เพิ่นสวดมนต์ บ่แม่นเทศน์ เพิ่นสวดมนต์ทำวัตรตอนนั้น บ่แม่นเทศน์ เจ้าบ่รู้เรื่องนะ แต่ว่าฟังเพิ่นสวดมนต์มันก็บ่ได้ความรู้นะ เจ้าฟังแล้วเจ้าบ่พิจารณาบ่เป็นนะ ฟังเทศน์ก็ฟังหลวงพ่อเทศน์นะ ฟังครูบาอาจารย์เทศน์ มันก็จั่งสิเข้าใจธรรมะ บ่แม่นเอาไปฟังเสียงสวดมนต์นะ เห็นเขาสวดมนต์อยู่ในติ๊กต็อกก็ไปนะ เข้าไปฟัง มันก็บ่ฉลาดจักเทื่อดอกนะ ไปนั่งสวดนำเขาก็สวดเอาบุญพุ้นนะ มีแต่สิเอาบุญ จักอิหยังบุญ กูก็บ่รู้เรื่องดอก แต่มันก็ได้บุญอยู่หั่นล่ะ พูดถึงว่านะ มันก็ได้บุญ เพราะว่าเจ้าของพอใจแบบนั้นไง ก็มีความสุขอยู่ แต่ว่ามันนะ มันบ่ไปไสมาไสไงนะ เฮาเห็นเขาสวดมนต์อยู่ในยูทูบ อยู่ในติ๊กต็อก ไปสวดนำเขาอะ คาถานั่นคาถานี่ ก็จริงนะ มันได้บุญจริงนะ สวดแล้วบางคนมีความสุข สวดไปเพลินไปนะ ได้บุญบ่เถียงนะ บ่เถียงว่าได้บุญอีหลีนะ บ่เถียงเลยว่าได้บุญอีหลี นะ ไอ้ได้บุญนี่ได้บุญแท้ แต่ว่าปัญหานะ ปัญหาของนะ ของคำว่านะ ได้บุญนะ มันบ่ได้จบส่ำนั้นไง มันยังด่ากัน ยังทะเลาะกัน ยังมีปัญหาโน่นนี่นั่นสารพัดเนี่ย มันบ่จบเนี่ย คันเฮาบ่รู้ธรรมะนี่นะ ไอ้เรื่องพวกนี้มันเป็นสังขารไงนะ สวดมนต์ บวชนะ สมาทานศีล เฮ็ดพิธีกรรมอิหยังต่างๆ นะ ขอพรอันนั้นอันนี้ มันบ่ได้จบ เจ้าบ่ฮู้จักนะ เจ้าบ่รู้ธรรม บ่ได้สัมมาทิฏฐิ บ่เข้าใจธรรมะเนี่ย มันก็เล่นเกมไปเรื่อยๆ นะ เล่นเกมไปเรื่อยๆ นะ แม้แต่พระธุดงค์ขึ้นไป มันก็เล่นเกมนะ เพิ่นบ่ได้สัมมาทิฏฐินะ มันบ่ได้ต่างอิหยังจากโยมสวดมนต์นั่นแหละนะ พระสวดมนต์ พระเฮ็ดในกิจกรรมโน่นนี่นั่นนะ บ่ว่าพระสายใดนิกายใดก็พอๆ กัน ถ้าเกิดบ่ได้สัมมาทิฏฐิ เพราะมันบ่ได้สนเนี่ย บ่ได้สนเรื่องนะ นิกายใดสายใด บวชบ่บวชนะ เพศใด สภาพใดอิหยังบ่สนดอกนะ มันสนว่าเจ้าเข้าใจธรรมะหรือยังนะ เข้าใจแล้วปฏิบัติบ่ น้อมมาปฏิบัติบ่ ปฏิบัติแล้วปฏิบัติแบบใด ใส่ใจปฏิบัติบ่ แม่นบ่ เนี่ยมันอยู่ตรงนี้ไงนะ คันเฮานะ ฮู้แล้วเฮาบ่น้อมมาปฏิบัติ มันก็บ่เป็นประโยชน์นะ จึงพยายามนะ แนะนำว่าเนี่ย ให้มีสตินะ มีสติอยู่กับธรรมะนะ เรียกว่าสติปัฏฐานธรรมไง ฝึกบ่อยๆ มันบ่ได้ง่ายๆ ก็ซ่างหัวมัน แต่ว่าก็ฝึก เฮ็ดหยังก็ฝึกไปนำนะ เฮ็ดการเฮ็ดงาน เฮ็ดนั่นเฮ็ดนี่นะ เฮ็ดก็นะ มันบ่ได้น้อมตลอด ก็น้อมเป็นบางครั้งบางคราวก็เอา ดีกว่าบ่น้อมไปเลย น้อมไปตรงใดล่ะ น้อมที่ไปที่ว่ามันขันธ์ห้ามันบ่ได้เป็นหยังเนี่ย บ่ได้เป็นเฮา บ่ได้เป็นตัวตนหยังเนี่ยนะ รูปกับนาม กายกับใจนี่บ่มีเฮาเฮ็ดหยังนะ ก็น้อมนะ ครูบาอาจารย์เพิ่นบอกซุมื้อซุมื้อ ก็เพราะว่าเพิ่นอยากให้เฮาน้อมแบบนี้ล่ะ นั่นหน่อยๆ เพิ่นก็ได้บอกว่าเนี่ย กราบก็อย่ามีเฮากราบเด้อ ว่าซั่นนะ กินก็อย่ามีเฮากินเด้อ คือมันได้เตือนนะ ได้เตือนซุมื้อซุมื้อ ก็เพราะว่าต้องการให้เฮาน้อมบ้าง เพราะว่ามื้อหนึ่งมันมีแต่ความเป็นเฮาอะนะ คันมานั่งมับลงก็ว่าเฮาแหละนะ มาสวดมนต์ก็ว่าเฮาสวดนะ ฟังเทศน์ก็ว่าเฮาฟัง กินก็ว่าเฮากิน นอนก็ว่าเฮานอน ได้ก็ว่าเฮาได้ เสียก็ว่าเฮาเสีย มีความเป็นเฮาอยู่ตลอดตลอดนี่ ขันธ์ห้ามันบ่เคยจะเป็นอนัตตาจักเทื่อดอก มีแต่ขันธ์ห้าเป็นอัตตา เป็นตัวตนนะ ตัวตนมันก็เลยอยู่ซื่อๆ บ่เป็น บัดทีนี้ มื้อใดมีคนเฮ็ดขัดใจ จ่มแล้วบัดทีนี้ ด่ากันแล้วบัดทีนี้ โอ้ย นะ เดี๋ยวก็น้อยใจกัน เดี๋ยวก็เถียงกัน โน่นนั่นนี่นั่น กูบ่ได้ กูผิดหวังนะ เถียงกันละ ผิดกัน ผัวเมียก็เถียงกัน ลูกเต้าพ่อแม่ญาติพี่น้องหมู่เพื่อนอยู่นำกันนี่ก็ทะเลาะกัน กูไง กูบ่เคยละจักเทื่อ นั้นกูมันเสียหยังสักอย่างหนึ่ง กูมันผิดหวังไง แม่นอยู่บ่ หรือกูบ่ผิดหวังบ่ที่กูด่ากันนะ หรือกูพอใจที่กูจั่งไปด่ากัน บ่แม่นไง กูผิดหวัง กูบ่พอใจ กูจั่งด่ากันนะ กูจั่งจ่ม กูจั่งบ่น กูจั่งหงุดหงิด กูจั่งต่อต้าน กูจั่งรำคาญ กูจั่งจัดการ ก็เพราะกูบ่พอใจไงนะ บ่เคยคิดละดอกนะ กูจะจัดการให้ กูก็สิเร่งจัดการอยู่หั่นละ เอาจนได้หั่นแหละนะ บางคนนึกว่าจ้องเอาเรื่อง ก็เอาเรื่องนี่ตามอาฆาตพยาบาทกัน คือจั่งพระเทวทัต เห็นบ่ คันผู้ใดบ่ถูกใจกู คันกูบ่พอใจ กูนำเอาเรื่องอยู่หั่นนะ นำหาเรื่องอยู่หั่นแหละ ตอดเล็กตอดน้อย คือจั่งปลาตอดขี้ มันก็ตอดอยู่หั่น มันแสบ มันนัวอีหลีเด้ มันก็บ่รู้ว่ามันทุกข์อันนี้ บ่รู้ว่ามันของบ่ดีอะ เป็นทุกข์ก็บ่ฮู้ไง นะ ปลามันก็ตอดไป เนี่ย คันเฮาบ่ฮู้ธรรมะคือกันนะ นี่จัดการทุกอย่าง เอาทุกอย่าง แล้วบ่เว้นหยังสักอย่างหนึ่ง จั่งซั้นจั่งซี้ อันนั้น แบบนั้นแบบนี้ ผู้นั้น วุ่นวายบ่ นะ วุ่นวายนะ จริงๆ โอ้ คนเฮานี่ คันบ่รู้ธรรมะ มันวุ่นวายนะ บ่ว่าผู้ใดดอกนะ มันก็โทษกันบ่ได้นะ มันเข้าใจกันมากกว่า ไอ้ที่เว้านี่บ่ได้แม่นว่าไปโทษคนนั้นคนนี้นะ เว้าสู่กันฟังซื่อ เว้าความจริงให้กันฟังว่า คันเฮาบ่เข้าใจ เฮาก็เป็นแบบนั้นน่ะ นะ แม่น คันเฮาเข้าใจแล้ว เฮาก็ยังเห็นไง แม่นบ่ เฮาละบ่ได้ก็จริง แต่เฮาก็เห็นไง เฮาเห็นแล้ว เฮาก็ต้องละทีนี้ เพราะว่าเห็นแล้วมันเป็นทุกข์บ่ล่ะ เวลาเฮาบ่พอใจหยัง เฮาปฏิฆะหยัง เฮาน้อยใจหยัง เฮาโกรธหยัง เฮา นะ อาฆาตพยาบาทหยังอะ นะ เฮาผิดหวังกับสิ่งใดนะ มันเป็นทุกข์บ่ล่ะ เป็นทุกข์ไง นะ พอเฮาฮู้ว่ามันเป็นทุกข์นะ เฮาก็กำหนดดูว่า โอ้ มันทุกข์เนาะ ก็ละมันเสียไงนะ มันก็ปฏิบัติไง การละ ละซะ ความโง่ที่มันไปหลง หลงไปตั้งข้อหาเขา หลงไปเอาเรื่องเขา หลงไปจัดการเขานะ หลงว่ามีเฮา มีเขาอะนะ หลงว่าเป็นตัวเป็นตนนะ นะ นั่น มันกำลังละไง ก็ได้ละไง นะ เฮาปฏิบัติแบบนี้ไง คันบ่เฮ็ดแบบนี้มันบ่จบนะ จะบอกให้ นะ สมาทานศีลอย่างเดียวบ่จบนะ สวดมนต์อย่างเดียวบ่จบนะ นั่งสมาธินี่เจ้าสินั่งเบิดมื้อเบิดคืนสอดแจ้ง สินั่งอยู่ 7 มื้อพุ้นก็บ่จบ นะ เดี๋ยวออกมามันก็มาเจอผัสสะไง มันก็มีเหยื่อ มันก็มีเรื่องอยู่เหมือนเดิม นะ ตัวตนมันก็ยังเสพอยู่เหมือนเดิม มันก็ดึงเขามา มีเฮาแล้วก็มีเขา เห็นบ่ ผิดหวังสมหวังคือเก่าบ่ คือเก่า นะ มันก็คิดไป เอ๊ะ มีหยังรอเฮาอยู่ คือเก่า เหมือนเดิม ว่าซั่น มันมีเหมือนเดิม ยายอันนี้คือเก่า เบิดปี ยายอันนี้ จ่มเบิดปี นะ ด่าเบิดปี บ่ไปทางใด ยายอันนี้ คือเก่า กินข้าวแล้ว นั่นก็มีแต่เรื่องเบิดปี ยายใดก็บ่รู้ละ เว้าธรรมะไง บ่ได้ไปเจาะจงผู้ใดเด้ มันเป็นธรรมะ บ่ได้ว่าคนนั้นคนนี้ พูดถึงกิเลสไง มันมี อาจสิเป็นเฮาก็ได้ ยายอันนี้ ลองพิจารณาเอาเอง อาจสิเป็นตัวผู้เว้าอยู่นี่ก็ได้ เบิดปี นะ หาแต่เรื่องอยู่เบิดปี บางคนบอกว่า โอ้ย ครูบานี่จ่มอยู่เบิดปี ยามใดสิเซาเทศน์ เบื่อ รำคาญเนี่ย อยากไล่หู บ่อยากมาฟัง นะ นาย เห็นบ่ ยามใดสิเซาจ่มจักเทื่อ จ่มอยู่นี่แหละเบิดปี บางคนเนาะ เขาเบื่อ คันผู้ใดเขาเบื่อเขาก็อยู่บ่ได้ไง บางทีมันก็เป็นการคัดกรอง ก็จั่งหลวงพ่อเพิ่นว่าเนี่ย นะ เทศน์ 2 ชั่วโมง ผู้ใดเขาบ่มีศรัทธา เขาก็บ่อยู่ดอก นะ เพิ่นก็บอกนะ ครูบาอยู่เรื่อยๆดอกว่า เทศน์ไปโลด มันบ่เป็นหยังดอก นะ คนใดเขาบ่นั่น เขา นะ เขาบ่ นะ มีศรัทธา เขาก็หนีเอง เขาเป็นเครื่องคัดกรองนะ มันก็แม่นความเพิ่นนะ นะ มันเป็นวิธีการคัดกรอง บางคนเขามาอยู่ ก็อยู่ เพิ่นก็อยู่บ่อยาก นะ อยู่บ่ได้ ก็บางทีมันก็มีหลายอย่าง หลายเหตุปัจจัย แม่นบ่ เรื่องนั่งสมาธิโดนแน่ เรื่องของเทศน์โดนแน่ กิจกรรมหลายแน่ มันบ่มีอบายมุขแน่ บ่มีเงินมีทอง นะ บ่มี นะ ยาสูบ บ่มีกาแฟ บ่มีเครื่องดื่มชูกำลัง บ่มีลอตเตอรี่ เขาก็อยู่ พระก็อยู่บ่ได้ก็มี โยมอยู่บ่ได้ก็มีนะ โยมบางคนเขามักเด้ มักลอตเตอรี่ มักยาสูบนะ มักอย่างที่มันเป็นอบายมุขอะ นะ มันก็กรองคนนี่ นะ มาอยู่นี่ กฎระเบียบมันมีเนี่ย กิจกรรมกับมีซุมื้อบัดนี้นะ มันถูกบังคับให้มัน นะ สวดมนต์ ให้มันนั่งสมาธิ นะ คันบ่มา คันอยู่ก็ บางทีก็รู้สึกว่า เอ๊ะ นะ เฮามาอยู่ หมู่ว่าให้อันนั้นอันนี้ มันก็มีแรงกดดัน นะ มันก็ นะ ครูบาอาจารย์ว่าเฮา ให้เฮาอิหยัง มันก็คิดไปสารพัดนั่นน่ะนะ ไอ้ตัวตนมันมี เพราะว่าบ่เข้าใจธรรมะ ตัวตนมันก็ปรุงแต่งคิดไป บ่รู้ธรรมะ มันก็คิดไปนะ มันก็อยู่บ่ได้ บางคนก็เลยนะ เดี๋ยวอยู่ตรงอื่นนะ อยู่ตรงอื่นดีกว่า เฮาสบายใจกว่านะ หรือหม่องอื่นมันสนองกิเลสตัณหาเฮาได้ มันก็เป็นเครื่องคัดกรองอีกอย่างหนึ่งนะ เป็นเครื่องคัดกรอง แต่บางคนเขาเจ้าไป เขาเจ้าเข้าใจก็มีนะ บ่แม่นว่าคนที่ไปเป็นคนที่บ่รู้ธรรมะทั้งเบิดก็บ่แม่น บางคนเขามีเหตุปัจจัยเขาก็ไปคือกัน บางคนโรคภัยไข้เจ็บนะ ธาตุขันธ์ร่างกายบ่แข็งแรง นั่งนำหมู่โดนบ่ได้ดอกว่าซั่น ยายบางยายว่า โอ้ย ข้าน้อยมาอยู่วัดบ่ได้ดอก นั่งบ่ไหว มานั่งสวดมนต์บ่ไหว เกรงใจหมู่เพิ่นนี่ล่ะ มันเน้นนะ คันนั่งได้บ่โดน ปวดแข้งปวดขา เป็นนั่นเป็นนี่ บางคนก็บอกมีภาระอยู่ทางบ้านอยู่ มีอันนั้นอันนี้ต้องดูแล ซอยลูกซอยหลาน ซอยนั่นโน่นนี่ มันก็มีเหตุปัจจัยของแต่ละคนนั่นแหละนะ บางคนเขาเข้าใจ เขาปฏิบัติอยู่บ้าน ของครูบาอาจารย์บางรูปบางองค์ก็ไปปฏิบัติอยู่วัดนะ ทางอื่น ทางบ้านเพิ่น มันก็ไปได้ มันก็บ่ได้มีปัญหานะ คันเฮาเข้าใจแล้ว คือมันบ่เกี่ยวกับว่าจะต้องอยู่ตรงนี้จั่งสิแม่นผู้ปฏิบัติ เพราะคนบางคนอยู่ตรงนี้บ่ได้ปฏิบัติก็มี มันอยู่ความเข้าใจ ก็คือความเข้าใจมันอยู่ที่ตัวเฮานะ ปฏิบัติมันตรงใดก็ได้ไง มันบ่จำเป็นว่า เอ้ย เข้าใจแล้วจะต้องอยู่เฉพาะตรงนี้นะ อยู่ออกไปตรงอื่นคือคนที่บ่รู้ธรรมะก็บ่แม่นนะ มันก็มีหลายเหตุปัจจัยอยู่ บ่แม่นว่านะ คนที่อยู่ได้จะเข้าใจหมดก็บ่แม่น แม่นบ่ จะได้ปฏิบัติทุกคนก็บ่แม่น ก็ผู้ได้ปฏิบัติ